కంటిన్యూస్ కఫ్ తోటి నైట్ నిద్ర డిస్టర్బ్ అవుతుందా? వింటర్ సీజన్ వచ్చిందంటే చాలు పిల్లల నుంచి పెద్దల దాకా ఓపీడీకి కఫ్ తోటి వస్తుంటారు. అయితే మీ అందరి కోసం ఒక సింపుల్ అండ్ ఎఫెక్టివ్ హోమ్ రెమెడీ చెప్తాను, ఫాలో అయిపోండి. హాయ్, నేను డాక్టర్ మల్లిక. నైట్ టైంలో నాస్టిక్ కఫ్ తోటి నిద్ర డిస్టర్బ్ అవుతుంటే విక్స్ వేపర్ని తీసుకోండి. ఇది మీ ఫీట్ సోల్స్కి అప్లై చేయండి. తర్వాతకి వార్మ్ సాక్స్ని వేసుకొని పడుకోండి. బిలీవ్ మీ 1 to 3 డేస్లో మీ కఫ్ కామ్ అవుతుంది. చెస్ట్లో ఇరిటేషన్ తగ్గుతుంది అండ్ స్లీప్ క్వాలిటీ కూడా ఇంప్రూవ్ అవుతుంది. చాలా ఈజీ అండ్ సింపుల్ హ్యాక్, ఒక్కసారి ట్రై చేయండి. వింటర్ కఫ్కి ఇది ఒక క్విక్ రిలీఫ్ హ్యాక్. హోప్ యూ లైక్ దిస్ వీడియో. ఇలాంటి మరిన్ని హెల్త్ టిప్స్ గురించి ప్లీజ్ డూ లైక్, షేర్ అండ్ ఫాలో మై ఛానల్ డాక్టర్ మల్లిక.